จ๋ารย์พระครูสิริธรรมบัณฑิต ผู้ช่วยศาสตราจ๋ารย์ด็อกเตอร์ ก็จัดอีก 1 ชั่วโมง รวมแล้วก็เป๋น 2 ชั่วโมง 15 นาฬิกาถึง 17 นาฬิกา พระนักเผยแผ่พระพุทธ ของพระนักเผยแผ่ โดยก๋านนำของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เนาะ ก็ได้รับมอบหมายหื้อจัดรายก๋านในเวลาตรงนี้ร่วม กับตางคลื่นสีขาวตวย อำนวยปอนหื้อศรัทธาอี่ป้ออี่แม่ตังหลายเน่อ ปี๋ใหม่เนาะ จบไปแล้ว ผ่านไปหมาดๆ ต่อผู้หลักผู้ใหญ่ เป๋นครูบาอาจ๋ารย์ก็ดี โดยเฉพาะพระสงฆ์องค์สังฆเจ้า ศรัทธาเสร็จรดน้ำดำหัวตี้ศรัทธาญาติโยมเรียบร้อยแล้ว พิธีต่างๆ เสร็จเรียบร้อย พระสงฆ์องค์สังฆเจ้าก็ทำสามีจิกรรมกั๋น วันนี้ก็หลายตี้หลายแห่ง ตางจังหวัดลำปาง คณะสงฆ์จังหวัดก็ทำกั๋น ตี้จังหวัดเจียงใหม่นี้ กรรมพระมหาเถระ ครูบาอาจ๋ารย์ ชั้นผู้ใหญ่ตังหลายตี้วัดพระสิงห์วรวิหารเนาะ วันนี้ก็ทำพิธีกั๋นอยู่ตี้หั้น ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ศรัทธาญาติโยม เฒ่าแก่อี่ป้ออี่แม่ตังหลาย เฮาปะกั๋นวันตี้ 20 เนาะ วันตี้ 20 เดือนเมษา เป๋นวันพฤหัสบดี โอ้ เดือนนี้ เดือนเมษาก็ขึ้นจื้อลือชาเรื่องอากาศ เรื่องความฮ้อนเนาะ อี่ป้ออี่แม่ตังหลาย ก็ได้ใจ๋แต๊ ปี๋นี้ฮ้อน ฮ้อนนักฮ้อนหนา อากาศของบรรยากาศของเฮา ของโลกเฮา โดยเฉพาะในทุกๆ ปี๋จะมีอุณหภูมิสูงขึ้นทุกปี๋ ก็เป๋นสิ่งตี้น่าห่วง น่ากลัว เพราะว่าอุณหภูมิตี้สูงขึ้นนั้น จะเลยก๋ำหนดตี้มนุษย์ตังหลาย สัตว์ตังหลายจะอยู่ได้ไปแล้ว หันหมาหันแมวเศร้าเหียโซะโซะ ศรัทธาญาติโยม อาตมามีหมาน้อยอยู่สองตั๋ว ตี้อุทยานธรรมสุนทรมุนี ต๋อนก๋างวันนี้มันฮ้อน มันบ่ฮู้จะนอนตี้ไหน เออ มันนอนไปตี้ไหน ลุกก็ไปนอนตรงนั้น สักกำลับก็ลุกมาละ เห่าเศร้า ฮะ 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 ลุกมากิ๋นน้ำ ลุกว่าเดินป่วนเปี้ยนไป อย่างศรัทธาเอ็นดูเนาะ เฮาก็ฮ้อน มันก็ฮ้อน หมาก็ฮ้อน คนก็ฮ้อน ก็อยู่กั๋นด้วยความลำบากแต๊ ศรัทธาอี่ป้ออี่แม่ โดยเฉพาะคนตี้ โอ้ บ่มีเงินมีทองจะ ก๋างวันอย่างอี้ อาชีพเกษตรกรก็ดี บางพ่องก็อยู่ต้งอยู่นา อยู่ปื้นก็ไม้นะ ศรัทธาอี่ป้ออี่แม่ตังหลาย เนื่องจากว่าเป๋นอาชีพ พ่องก็เก็บบ่าแตง พ่องก็เก็บบ่าถั่วเนาะ พ่องก็หนัวเก็บพริกนี่ อยู่ต๋ามต้งต๋ามนาจะต้องส่งหื้อเปิ้น ถ้าเก็บจ๊าก็บ่ตัน บ่ตันก็จะแก่ก็จะเสียหาย จ๋ำเป๋นฮ้อนก็บุกบ่าฝ่าแดดไปทำหน้าตี้ของตั๋วเก่า ไปเก็บพืชผักผลไม้ มาใส่ถุงใส่นี้ขาย บ้านเฮามันทำอย่างอั้นบ่ได้ ต้นทุนมันสูง แล้วก็ผลิตผลตางก๋านเกษตรก็บ่ใจ้ราคา อันแปงอะหยังต่างประเทศเปิ้นนะ ศรัทธา ราคาก็ซ้ำ ถ้ามีนักยิ่งซ้ำร้าย ดีนักก็กดราคากั๋น ราคาถูก ราคาต่ำ มาพอได้ขึ้นได้ขาย ราคาก็ไปอยู่ตี้คนก๋างเสีย อันนี้ก็เป๋นวิบากเนาะ เป๋นวิบาก เป๋นชะตากรรมของเกษตรกรเมืองไทย ก็สู้กั๋นไป อดทนกั๋นไปเน่อ อี่ป้ออี่แม่ ก็ขอนำสารธรรมมาแบ่งปันอู้จ๋ากับศรัทธาปี้น้อง พอสมควรพอประมาณ เป๋นธรรมบรรณาการเผยแผ่แบ่งปันกั๋นเนาะ ส ศรัทธาอี่ป้ออี่แม่ตังหลายคงจะได้ยินก๋านตี้พุทธพจน์ หรือว่าพระดำรัสของพระพุทธเจ้า ฝ่ายพระครูบาอาจ๋ารย์ตังหลาย ตี้บอกกล่าวธรรมสั่งสอนธรรมศรัทธาญาติโยม ลูกศิษย์ลูกหาตี้ผ่านมา บอกว่าอย่าประมาทในก๋านใจ๊ชีวิต ชีวิตของคนเฮาศรัทธาเป๋นของปี๋ อี่ป้อลองกึ๊ดผ่อเต๊อะ อี่แม่ลองกึ๊ดผ่อ มกราผ่านไปบ่กี่เดือน สดมาเมษาแล้วนะ ผ่านเข้าดาวน์นี้ยังจ๋ำกลิ่นกั๋นได้อยู่ กลิ่นเข้าดาวน์ตึ้งตั้งตึ้งตั้งนะ เดือนมกรา ณ บัดนี้เป๋นเดือนเมษา เดือนเมษาตี้เฮาต้องหากั๋น จะมีปี๋ใหม่สงกรานต์ บ่าเดี่ยวนี้มันล้ำมาละ วันตี้ 20 ละ แล้วปี๋ใหม่ละนี่ ศรัทธาอี่ป้ออี่แม่ตังหลาย โอ้ อันนี้มาเจ้า ลูกแม่น้อม สุภาวงศ์ อย่างใดจ๊ะ มีหน่อย โอ้ มีเจียงใหม่วัดฝายหิน แม่น้อม ไอ้บ่าเดี่ยวยายน้อมก็มีวัดฝายหินนี่แหละเหรอ โอ้ นั่น อันจัดรายก๋านอยู่ตี้อัน ตี้กุฏิไม้เพ่นะอี่แม่ ออกจากรายก๋าน 16 นาฬิกา เดี๋ยวจะออกไปหาแม่น้อมฟังกลับเต๊อะกะ ตานแล้วเดี๋ยวเนี่ย แล้วว่าอย่าฟีกแล้วได้ ฮะ โอ้ มาแล้วมันปะกั๋นยังได้ มาตวยเณรลากอะ โอ้ บอก ไปอันดำหัวอันตี้วัดพระสิงห์มากะ กะว่าตั้งใจ๋มานี่ ตั้งใจ๋มานี่กะ โอ้ อี่แม่รอกำเน่อ อยู่กับครูบาอาจ๋ารย์หั้นก่อน กะเดี๋ยวตัดรายก๋านแล้วจะออกไปหาแม่ ไปนั่งในศาลาปู๊นก่อน แถวตังนอกมันฮ้อนนะอี่แม่ เจ้า เจ้า สาธุเน่อ ขอบคุณแม่น้อม เดี๋ยวจะออกไปหาจัดรายก๋านแล้วจะไปหา เจ้า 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 สาธุ สาธุ บุญฮักษาเน่อ โอ้ ศรัทธาญาติโยมเปิ้นมาตี้วัดฝายหิน ต้านอยู่ตี้ไหนก็อยู่วัดฝายหินนะแม่น้อม เออ อี่แม่ก็อยู่ฝายหิน ก็บ่หันต้าน ได้ยินก้าเสียงนะ ต้านอาจ๋ารย์เปิ้นออกอากาศ ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เนาะ ก็ลิงก์สัญญาณออกอากาศตี้วัดฝายหิน กระจายไปทั่วพื้นตี้อำเภอเมืองเจียงใหม่ อำเภอหางดง อำเภอใหม่ รับฟังกั๋น ตี้วัดฝายหินก็เปิดออกลำโพง ศรัทธาเปิ้นเลยได้ยินเนาะ ศรัทธาอี่ป้อย ตะกี้อู้เถิงเรื่องอย่าประมาทเนาะ ในชีวิตในวันเวลา มันเป๋นของน้อยแต๊ อี่ป้ออี่แม่ตังหลาย กึ๊ดเถิงอายุ ของหมู่เฮาเจ้าข้าตังหลายเต๊อะเนาะ บ่าเดี่ยวนี้หลายต้าน 80 90 บางพ่องก็ปอจะ 100 นะ บางพ่องก็ 100 ก็มีเต๊อะ หาเข้าได้เกิ่งปี๋แล้วนะ ก็มีความฮู้สึกเช่นเดียวกั๋นกับอี่ป้ออี่แม่เนาะ โอ้ เวลามันเร็วแต๊นะ มันน้อยแต๊นะ ชีวิตของมนุษย์คนเฮา กึ๊ดอันนั้นกึ๊ดอันนี้ บางเตื้อบ่ได้ทำสักกำ ล้ำมาเหียละ ผ่านมาเหียละ อย่างปี๋ใหม่บางพ่องก็กึ๊ดจะเยียะนั้น กึ๊ดจะเยียะนี้ เตรียมตั๋วนั้น เตรียมตั๋วนี้ สุดท้ายบ่ได้ทำกำเตื้อก็มี ล้ำมาเถิงวันตี้ 20 ปู๊นละ นะ อี่ป้ออี่แม่ตังหลาย มันเร็ววันเวลาเนาะ ตึงเปิ้นตึงตั๋วนะ ตุ๊กวันนี้โดยเฉพาะในเรื่องของโลกตี้มันหมุนเวียนเปลี่ยนไปเร็วเนี่ย ก็ทำหื้อโลกของเฮาเนี่ย บรรยากาศในโลกของเฮาเนี่ย มันมีความเดือดร้อนทุกข์หย่อมยาก โดยเฉพาะธรรมชาติและก็สิ่งแวดล้อม ปัญหานักหนาของบ้านเฮา เมืองเหนือเฮา บ่าเดี่ยวนี้คือเรื่องของไฟป่า หมอกควันไฟป่า บ่าเดี่ยวนี้ โอ้ แหงนไปผ่อ ธาตุดอยอัน ดอยสุเทพอยู่ไหนบ่ฮู้ แก่นบ่เล็กบ่เล่นนะ อี่ป้ออี่แม่ตังหลาย ดอยสุเทพ มันบ่ใจ้ดอยน้อยๆ หรอก ฮะ กู้เตื้อนี่เฮา โอ้ ผ่านลุกละปูนมาแล้ว เลยสารภีมาแล้ว ก็หันแล้วเนี่ย พระธาตุดอยสุเทพ ปะโต๊ะ ตั้งงั่นอยู่ตังหน้าเฮาหั้น บ่าเดี่ยวนี้บ่หัน มัวคุ้งตุ้ง มืด โดนปกคลุมไปโดยหมอกควันไปหมด อากาศตี้เฮาหายใจ๋นี้เกินมาตรฐานไปเป๋น 200-300 นะ มาตรฐานเปิ้นนี้บ่เกิน 100 แต่ของเฮานี่ 400-500 อี่ป้ออี่แม่ มันเกินไปเต้าใด ทำหื้อคนเฒ่าคนแก่ คนตี้สุขภาพบ่ดี เป๋นโรคทางเดินหายใจ๋ เป๋นโรคหอบหืดอยู่แล้วเนี่ย ซ้ำหนักลงไป สุมาเต๊อะ บางคนเถิงกับเสียชีวิตไปจากสถานการณ์หมอกควันไฟป่า จะไปประมาทสักเม็ดเน่อ อี่ป้ออี่แม่ เฮาไปกึ๊ดว่าเฮาหนุ่มเฮากำอยู่ บ่มีปัญหา บ่เป๋นอะหยังอี้นะ ของหมู่นี้เนาะ PM 2.5 นี่เฮาหายใจ๋เข้าไปแล้ว มันไปฝังอยู่ในปอดของเฮาปู้นนะ หายใจ๋เข้าไป ไปอยู่ในปอด ไปอยู่ในปอดก็ทำหื้อก่อเป๋นเชื้อ ก่อโรค ก่อภัยอย่างต่างๆ อยู่ในปอดของเฮาปู้น นี่ อี่ป้ออี่แม่ตังหลาย ก็เป๋นเรื่องตี้น่าห่วง ก็บ่ฮู้จะเยียะอย่างใด ตางก๋านเปิ้นก็รณรงค์ เปิ้นก็บอกกล่าวกั๋นนักหนา แต่ก็ยังมีไฟป่าเล็ดลอดออกมาตลอด เดินทางออกมาจากลำปางเมื่อ 2 วันก่อน ตลอดเส้นทาง ศรัทธาอี่ป้ออี่แม่ แห้งแก๊ก แห้งแก๊กแดก แห้งแก๊ก โอ้ ใบไม้ใบหญ้าเผาเรียบเกลี้ยง แถวก่อนเลยกาดตุ้งเปียนมา เป๋นบริเวณป่า เป๋นป่าอุทยานนะศรัทธา เป๋นป่าอุทยานตี้เปิ้นมีศูนย์อนุรักษ์จ๊างตวยอะหยังตวยเนี่ย โอ้ ป่าแถวนั้นอาตมาคิดว่าเปิ้นจะอนุรักษ์ แต่ว่าหาญเปิ้นตัดไม้ลงไป จะเป๋นป่าของจาวบ้านไปแล้วก็บ่ฮู้นะ เป๋นตี้ดินจาวบ้านไปก็บ่ฮู้ ตัดไม้เหียกระดึ๊กระดึง แล้วก็ไฟไหม้ไฟเผาป่า ราบพนาสวนเป๋นหน้ากอง หันแล้วก็ โอ้ สลดหดหู่ใจ๋เหมือนกั๋น เปิ้นก็ห้ามก็ปราม แต่จะได้ว่ามีเหตุก๋ารณ์เหล่านี้เกิดขึ้นตลอด อยู่ฮิมจมูกหั้นนะ เนาะ อยู่ฮิมจมูกกลุ่มของป่าไม้ไฟป่าอุทยานหั้นนะ มีสำนักงานก็อยู่ใก้หั้น เปิ้นก็คงจะเต๋มกลืนเหมือนกั๋น ศรัทธา ไอ้หมู่ตี้จุดเผาก็เผาติ๊กๆ ไอ้หมู่ตี้ดับไฟก็ป่นจ๋นป๊อบ่มีแฮง บางพ่องได้ต๋ายไปย้อนดับไฟก็มีนะ เจ้าหน้าตี้ดับเพลิงเนี่ย ก็น่าเอ็นดูเปิ้นเหมือนกั๋น เจ้าหน้าตี้ตางก๋าน จะเยียะอย่างใดคนไทยปี้น้องหมู่เฮาเถิงจะได้มีความสำนึก ฮักสิ่งแวดล้อม ฮักลมหายใจ๋ เฮาบ่ใจ้คนเดียวตี้หายใจ๋เอาสิ่งหมู่นี้เข้าไปเนาะ ลูกหลานของเฮา ญาติปี้น้องของเฮาตวยเนี่ย ถ้าเฮาจะปล่อยกั๋นไปอย่างอี้ก็ยังว่านะ ศรัทธา สถานก๋ารณ์ก็คงจะหนักจะรุนแรงไปติ๊กๆ บ่าเดี่ยวนี้เมืองเหนือ ทีแรกว่าทำท่าว่า โอ้ ตั้งแต่ปี๋ใหม่มา สถานก๋ารณ์โควิดก็ส่างซาเบาบางไป คนถ้าจะมานักมาหลาย เจอสถานก๋ารณ์หมอกควัน เปิ้นรายงานอากาศวิกฤตทุกวันทุกวัน บ่มีใผค่อยขึ้นมา ศรัทธา มีแต่ลูกหลานครอบครัวญาติปี้น้องของหมู่เฮาตี้มาเยี่ยมป้อเยี่ยมแม่ช่วงสงกรานต์ก็เข้ามาอยู่ แต่นักท่องเที่ยวตังหลายนี่หายไปเกิ่งต่อเกิ่งเนาะ อาตมาทีแรกก็กึ๊ดว่า เออ จะอันทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษาตี้ภาคเหนือเนี่ย ตางบ้านเฮาบ่ปอไก๋ ปอจะฮู้จักคนพ่อง เดินไปตี้ไหนปอจะมีคนฮู้จักพ่อง แต่มาผ่อหมอกควันแล้วสู้บ่ได้สู้บ่ไหว จะเดินทางไปเริ่มต้นตี้ตางอีสาน ทีแรกก็กะว่าจะไปตางอีสาน เดินทางปิ๊กมาตางภาคเหนือของเฮา ผ่อไปแล้วก็แห้งแก๊กเหมือนกั๋น ฮ้อน แล้วก็มีสถานก๋ารณ์หมอกควันพอสมควร ก็เลยว่า เออ บ่เอาละ แต่ยังจะต้องทำโครงก๋านนี้อยู่ เลยตัดสินใจ๋เปลี่ยนเข็มทิศ มุ่งลงไปตี้ภาคใต้แหมต่อนึ่ง ศรัทธา โครงก๋านตี้อาตมาเกยทำตี้อี่ป้ออี่แม่ได้ติดต๋ามมาตลอดก็คือธรรมยาตราเพื่อก๋านศึกษา ตั้งแต่ครั้งแรกปี๋ 2563 จ๋นปี๋นี้เป๋นปี๋ตี้ 3 แล้ว ศรัทธา เข้าย่างเข้าปี๋ตี้ 3 ตี้ 4 แล้ว ปี๋แรกนั้นก็ได้เมตต๋าครูบาอาจ๋ารย์คลื่นสีขาวได้ไปลุ่มลำจ้วยเหลือ เออ ก็ได้ตังกุมจ้างครูสองคนปี๋นั้น ปี๋ตี้สองเนาะ ก็ได้เดินตางมาตางภาคเหนือ ผ่านมาตางวังเหนือ ผ่านมาตางเวียงป่าเป้า แม่ขะจาน ออกมาตางเจียงใหม่ ดอยสะเก็ด สันทราย แม่ริม แม่แตง ไชยปราการ ไชยปราการ ออกตางเมืองฝาง ออกตางแม่อาย ไปท่าตอนโสด ออกไปแม่จัน ไปเจียงฮาย เจียงแสน เจียงคำ เจียงของ ผ่านสายเหนือนี้ ปี๋ตี้แล้วเนาะ ร่วมกับตัง ได้ปัจจัยอยู่ส่วนนึ่ง พร้อมกับตี้ได้จากตังคณะกรรมการโรงเรียนเปิ้นจัดกิจกรรม 5-6 หมื่น ก็กุ้มไปแหมปี๋นึ่ง ปี๋ตี้ผ่านมา ปี๋นี้เป๋นปี๋ตี้สาม ศรัทธาญาติโยม ก็หื้อตังคณะกรรมการตังโรงเรียนเปิ้นจัดกิจกรรมกั๋นเมื่อเมษาตี้ผ่านไป กีฬาตวย ผ้าป่าตวย แล้วก็โต๊ะจีนตวย สรุปแล้วหักก้าใจ๊จ่ายแล้วเนาะ เหลือปัจจัยเหลือสตางค์อยู่ 80,000 ป๋าย ได้สตางค์อยู่ 80,000 ป๋าย ตี้จะใจ๊จ้างครูอัตราจ้างมาจ้วยสอนตี้โรงเรียนบ้านเกิดของอาตมา คือโรงเรียนบ้านทุ่งโป่ง ต๋ามงบประมาณตี้จะต้องจ้างครูนั้น ปัจจุบันนี้ต้องจ้างสามอัตรา ก็คือสามคนเนาะ สามคน ตี้เปิ้นผ่านมาสองคน แต่ปี๋นี้เพิ่มมาอีกหนึ่งคน เนื่องจากว่าตังเทศบาลบ้านของอาตมาหั้น เทศบาลเปิ้นบ่สามารถจะอนุมัติงบประมาณจ้างครูหื้อได้หนึ่งอัตราตี้เปิ้นเกยจ้างนั้น เพราะว่าผิดระเบียบก๋านคลังเปิ้น เปิ้นคืนมาหื้อเฮา คืนมาหื้อเฮา ถ้าเฮาบ่จ้างต่อ ละอ่อนก็ครูบ่ปอสอน ศรัทธา ครูอัตราจริงมีแค่อัตราเดียว ณ ปัจจุบันนี้ เขตเปิ้นจ้างมาเหียคนนึ่งนะ นอกนั้นก็คือเป๋นครูตี้อาตมาภาพและคนตี้มีน้ำใจ๋จ้วยกั๋นจ้างหื้อสอนอยู่ในขณะนี้เนาะ เมื่อออกวาสาอาตมาก็ได้หาปัจจัยไปสนับสนุนจ้างครูเปิ้น ได้อยู่ 30,000 ป๋าย 35,000 ก็มอบหื้อเปิ้นไป บ่าเดี่ยวนี้มีทุนสำรองอยู่ 80,000 ป๋าย 81,000 เนาะ ซึ่งจะต้องใจ๊เงินอยู่ 203,000 กว่าบาท ศรัทธา ก็เลยกึ๊ดว่าถ้าบ่ทำโครงก๋านธรรมยาตรา ถ้าบ่ทำกิจกรรมหยังสักอย่าง ก็คงจะเป๋นปัญหาสำหรับก๋านจ้างครูในปี๋ก๋านศึกษา 2566 นี้แน่นอน ก็เลยได้ตัดสินใจ๋จะเดินธรรมยาตราเพื่อก๋านศึกษา ในวันตี้ 23 นี้ เริ่มต้นวันตี้ 22 จะออกจากเจียงใหม่ โดยสายก๋านบิน อันออกจากสนามบินเจียงใหม่ ไปลงเครื่องตี้หาดใหญ่สงขลา ศรัทธา ไปเริ่มต้นตี้ปุ้นเนาะ ทีแรกว่าจะเดินทางโดยรถไฟ ก็เช็คผ่อแล้ว โอ้ รถไฟกับเครื่องบินเต้าๆ กั๋น ปอๆ กั๋น รถไฟนี่มันจะต่อหลายต่อ แต่เครื่องบินนี่ไปต่อเดียวจบเลย ก็ได้ประสานอันไปยังตังญาติโยมตี้อยู่ตังหาดใหญ่ ไปเถิงปุ้นต๋อนค่ำแล้วเนาะ จากนี้ไป 5 โมง ไปเถิงปุ้น 17 นาฬิกา 5 โมงเนาะ ไปเถิงปุ้นก็ประมาณทุ่ม ก็จะไปพักตี้หาดใหญ่หนึ่งคืน จากนั้นก็จะเดินขึ้นมา เดินขึ้นมาทำโครงก๋านขึ้นมาเรื่อยๆ ศรัทธา เดินธรรมยาตราเพื่อก๋านศึกษา เป๋นก๋านทำกิจกรรม ศรัทธา คนตี้เปิ้นปะเปิ้นปบเปิ้นสนทนาธรรม โดยถ้าเปิ้นถามว่าทำอะหยัง เดินจากตี้ไหน เดินทำไม ก็จะบอกหื้อเปิ้นว่าเดินเพื่อก๋านศึกษา เปิ้นสนใจ๋จะร่วมบุญ ก็จะเอาเลขบัญชีหื้อเปิ้นได้โอนเข้าบัญชีของโรงเรียน อันนี้คือลักษณะก๋านทำกิจกรรมของอาตมา เพื่อจะจ้วยเหลือโรงเรียนขนาดเล็ก พอได้ประกาศไปแล้ว ปรากฏว่าหลายๆ คนเนาะ ญาติโยมตังหลายตี้ฮู้จักมักคุ้นกับอาตมาก็เป๋นห่วงว่า โอ้ ต้านอาจ๋ารย์ บ่ไปบ่ได้กา รอสักหน่อยก่อนบ่ได้กา บ่ไปเตื้อบ่ได้กา อี้นะ ก็มีเหตุผลหลายอย่างหลายประก๋านเนาะ ส่วนใหญ่ก็มีเหตุผลในเรื่องของอากาศมันฮ้อน แล้วก็เปิ้นก็ข่าวกั๋นออก ขี่รถอยู่ดีๆ ปักขีดลงปุ้น เยียะก๋านอยู่ตี้บ้านอยู่ดีๆ อากาศมันฮ้อนเหลือแฮง เปิดพัดลมวึงๆ อยู่ ปักขีดลงปุ้น เปิ้นเรียกว่าเกิดโรคฮีทสโตรก ความฮ้อนมันสูงสุด ภาวะร่างก๋ายขาดน้ำ ทำหื้อเกิดภาวะผิดปกติในร่างก๋าย เป๋นลมสลบไป ศรัทธาญาติโยมก็เป๋นห่วงว่า ต้านอาจ๋ารย์ไปอย่างอั้นกั๋วแต๊นะ อากาศมันฮ้อน เดินตะเดินตางต๋อนฮ้อนๆ จะเป๋นอันตราย ก็ขอขอบคุณเนาะ ศรัทธาญาติโยมตังหลายตี้เป๋นห่วง อาตมาก็กึ๊ดไว้เหมือนกั๋นว่าจะวางแผนไว้ว่าจะทำอย่างใด เวลาเดินก็คงจะเดินช่วงเจ๊าๆ เอา ช่วงตี้มันฮ้อนแก่ล้ำไปก็บ่ทรมานร่างก๋ายอะ ศรัทธา ร่างก๋ายเฮามันบ่ใจ้เครื่องจักรเครื่องยนต์เนาะ เฮาก็ฮู้สถานก๋ารณ์ ฮู้สภาพ ปอฮู้ว่ามันฮ้อน เฮาก็พักเหีย พยายามถ้ามีร่มมีเงาก็เดิน ถ้ามันบดมาหยังก็เดินเนี่ย บ่ได้หีบเห่งหยัง ก็จะทำไปแบบนี้เนาะ ก็บ่ต้องเป๋นห่วง จะดูแลตั๋วเอง ถ้ามันบ่ไหว ถ้ามันเกิดเดินไปแล้ว โอ้ มันบ่ไหว ร่างกายสู้บ่ได้แต๊ๆ มันก็จะต้องพัก อันนั้นก็บ่ใจ้ปัญหาอย่างใด แต่อย่างใดศรัทธา ในเมื่อมีความตั้งใจ๋ก็จะทำอย่างตี้ตั้งใจ๋ ศรัทธาญาติโยมตังหลายตี้หันอกหันใจ๋ ก็ติดต๋ามหื้อก๋ำลังใจ๋กั๋นไปเนาะ อาตมาก็บ่ฮู้ว่าจะเยียะอย่างใดศรัทธา ในเมื่อตัดสินใจ๋เข้ามาอบอุ้มดูแลโรงเรียน ซึ่งเป๋นลูกๆ หลานๆ ตี้บ้านเกิดของตั๋วเก่าเนาะ ถ้าเฮาจะซั่วมือจะปล่อยมือในขณะตี้เขาก็ยังลำบากอยู่ ต้องก๋านความจ้วยเหลืออยู่ มันก็ผิดวิสัยของคนตี้เสียสละมาแล้วเปื้อส่วนรวม ถ้าเถิงวันนึ่งมาปุ๊บ โอ้ ปอละยังแล้ว ซั่วแค่แลเนี่ย ก็เอ็นดูลูกหลานตี้จะต้องเผชิญชะตากรรมได้รับความลำบาก ก็ขอก๋านทำบุญทำกุศล อาตมากึ๊ดว่าเฮากึ๊ดดีทำดี สิ่งตี้เฮาทำเปื้อประโยชน์ของส่วนรวมเนาะ ประโยชน์ของลูกๆ หลานๆ เฮา ก็คงจะมีอันจ้วยก๊ำจูเฮาศรัทธา อะหยังตี้ร้ายก็จะก๋ายเป๋นดี อะหยังตี้มันดีอยู่แล้วก็จะดียิ่งๆ ขึ้นไป ก็หวังเป๋นอย่างอั้น บุญกุศลตี้อาตมาทำก็จะเอามาฝาก เอามาแบ่งปั๋นศรัทธาญาติโยมนั้นเนาะ วันนี้เนาะศรัทธา วันตี้ 20 แล้วเนาะ บุญแม้เพียงเล็กน้อยอย่าได้ประมาท ชีวิตเฮาเป๋นของน้อย ของสั้น เฮาเหลือเวลาอยู่ในโลกนี้แหมเต้าใดบ่ฮู้ อาตมาต๋อนนี้อายุ 60 60 ป๋าย ก็จะอยู่ไปแหมกี่วันกี่เดือนกี่ปี๋ เฮาบ่ฮู้ศรัทธา เฮาฮู้แต่วันเกิด แต่เฮาบ่ฮู้วันตี้เฮาจากไป วันนี้เฮากึ๊ดว่าสิ่งตี้เฮาทำนั้นเป๋นเรื่องตี้ดี เป๋นสิ่งตี้ดี ก็ทุ่มเททำกั๋นไปเนาะ อี่ป้ออี่แม่ก็เช่นเดียวกั๋น ศรัทธาญาติโยมทุกท่านทุกคนก็เช่นเดียวกั๋น อะหยังตี้เป๋นสิ่งดีทำกั๋นไว้เต๊อะ ความขัดแย้งก็ดี ความบ่สบายอกสบายใจ๋ต่อกั๋น ต่อคนใน เกิดขึ้นกับคนในครอบครัวของเฮา ก็ดี กับปี้กับน้อง กับเพื่อนพ้องน้องพี่ต่างๆ ในหมู่บ้าน ในชุมชน ในสังคมนี้ ถ้ามันเกิดมีก็พยายามเนาะ อดโต้ษหื้อกั๋น ยกโต้ษหื้อกั๋น หื้ออภัยกั๋น อายุเฮานักแล้ว ควรจะมีความเมตต๋า ความจะมีความกรุณาหื้อนักขึ้น อะหยังตี้เป๋นความถือดีถือเด่น ชิงดีชิงเด่น โกรธแค้นเกลียดแค้นชิงชังกั๋น หื้อพยายามลดละลงไป พยายามทำเพื่อประโยชน์ส่วนรวมหื้อนักขึ้น ความสุขมันจะเกิดขึ้นกับเฮา บุญนั้นศรัทธาญาติโยม คือสิ่งตี้เฮาจะต้องสั่งสมอบรมหื้อเกิดขึ้นเป๋นขึ้น ในขันธสันดานของเฮาทุกเวลา พระพุทธองค์ตรัสว่า ถ้าเฮาบ่สั่งสมบุญไว้แล้วนั้น จิตใจ๋เฮามันจะไพร่ไปทำบาป ฉะนั้นบุญแม้เพียงเล็กน้อยก็จ้างเต๊อะ ทำไปสะสมไป เหมือนกับน้ำนะศรัทธา น้ำตี้ตก น้ำฝนเนี่ยตกมาทีละหยดละหยด เฮาเอาตุ่มไปตั้งไว้ก๋างในตี้แจ้ง เอาภาชนะเปิดฝาเหียตั้งไว้ในตี้แจ้ง ฝนตกมาห่านึ่งเนี่ยศรัทธา ตกมาแต่ละเม็ดแต่ละหยดตกลงมาในโอ่งในอ่างในถังในกะละมังตี้เฮาวางไว้เนี่ย ตกไปตกไปทีละเม็ดทีละเม็ด ก็มีโอกาสเต๋มได้ฉันใด ก๋านทำบุญทำกุศลของคนเฮา เฮาสั่งสมไปทีละเล็กละน้อย มันก็มีโอกาสจะเต๋มเปี่ยมได้ฉันนั้นเหมือนกั๋น ก็ต้องหมั่นสั่งสม หมั่นอบรม หมั่นกระทำไป แม้จะเพียงเล็กน้อยก็จ้างมัน ทำไปสะสมไป ทำไปสะสมไป ถ้าเฮาบ่ทำบ่สะสมบุญกุศลศรัทธา โอกาสตี้จิตใจ๋เฮาจะโน้มเอียงไปในเรื่องของอกุศลกรรม คือก๋านทำบาป มันก็จะมีนักขึ้น มันมีสองอย่างเต้าอั้นศรัทธา ถ้าบ่ทำบุญ มันก็ทำบาป เนี่ย คนเฮานะ อยู่เฉยๆ นี่มีโอกาสจะลงไปในตี้ของก๋านทำบาปนักกว่าก๋านทำบุญ ก๋านทำบุญต้องอาศัยความฮู้ อาศัยจิตใจ๋ตี้มีเมตตากรุณา ต้องมีเป๋นคนตี้ฮู้จักในก๋านเอาบุญ ฮู้จักในก๋านทำบุญ ก๋านทำบุญนั้น ก๋านทำประโยชน์เพื่อผู้อื่น จ้วยเหลือส่วนรวม จ้วยเหลือสังคมต่างๆ นี้ก็เป๋นต้นก๋ำเนิดของบุญเหมือนกั๋นเนาะ บุญเกิดจากก๋านตี้เฮาแบ่งปัน แบ่งปันสิ่งของของเฮาต่อคนอื่น อันนี้ก็เป๋นบุญ มีหลายๆ คน หันคนเปิ้นตุ๊กข์เปิ้นยากอยู่ต๋ามชายแดน ต๋อนหน้าหนาวก็เอาผ้าห่ม เอาครอบหัวครัวเฮือนไปหื้อเปิ้น เสื้อผ้าอาภรณ์ไปหื้อเปิ้น ของเฮามีนักมีหลาย เปิ้นขาดสน ก็เอาไปแบ่งปันเปิ้น อันนี้ก็เป๋นก๋านสั่งสมบุญศรัทธา แม้ของตี้เฮาบ่ใจ๊แล้วเป๋นของเก่า แต่ไปอยู่กับเปิ้นมันเป๋นของตี้ใจ๊ประโยชน์ได้ มันก็มีประโยชน์กับเปิ้น ตางชายขอบ ตางชายแดนของประเทศไทย ก็มีปี้น้องตางฝั่งต่างประเทศตี้เปิ้นอาศัยกั๋นอยู่ หลบภัยสงครามอยู่ บางคนบางตี้บางทีศรัทธา อาหารก็บ่มีกิ๋น เสื้อผ้าก็บ่มีใส่ นอนอันหลบกระสุนปืน นอนได้รับความลำบากอยู่ ต๋ามแนวตะเข็บชายแดน ก็มีนักมีหลาย ถ้าเฮาได้มีโอกาสจ้วยเหลือเปื้อนมนุษย์อย่างอี้ ก็เป๋นก๋านสะสมบุญของเฮาอย่างนึ่งเหมือนกั๋นเนาะ สั่งสมอบรมกั๋นไว้ กระทำกั๋นไว้ ครูบาอาจ๋ารย์เปิ้นบอกว่าก๋านทำบุญนั้น เหมือนกับเฮาก๋านปลูกพืชชนิดนึ่ง ปลูกต้นไม้ชนิดนึ่ง ถ้าเฮาปลูกต้นไม้น้อยๆ มันก็ได้ฮ่มได้เงาน้อย ได้ประโยชน์น้อยๆ เหมือนกั๋น แต่ถ้าเฮาปลูกต้นไม้ใหญ่ๆ เปียรตี้จะปลูกต้นไม้ใหญ่ๆ ไว้ ต้นไม้ตี้เฮาปลูกนั้นจะเป๋นประโยชน์แก่เฮานัก จะเป๋นประโยชน์แก่คนอื่นนัก เหมือนกับตี้เฮาตั้งใจ๋นั้นเอง ก๋านปลูกต้นไม้ก็ดี ก๋านสั่งสมคุณงามความดีก็ดีศรัทธา เป๋นสิ่งตี้ต้องก้อยเยียะก้อยทำไปทีละเล็กทีละน้อย แต่ต้องบ่หื้อมันขาดต๋อน บ่ใจ้ว่า โอ้ กึ๊ดจะทำบุญ มีตังค์นักก็ใส่แหตุ้มเนาะ เมินนานหายแซบหายเงียบไป มีโอกาสได้ทำแหมเลย ก็มีบางคนนะศรัทธา แต่บางคนตี้เปิ้น โอ้ ก้อยสั่งสมไปทีละเล็กละน้อย โอ้ มี 10 ฮอม 10 มี 20 ฮอม 20 หันเปิ้นเยียะหยังก็จ้วยต๋ามก๋ำลังตี้เฮามีอยู่ ก็จะได้บุญแล้วเนาะ อย่างตี้ต้านเศรษฐีคิจิเนาะ เศรษฐีตี๋นแมวน่ะ ศรัทธาญาติโยมตี้เปิ้นบอกว่า โอ้ อัน มีนายคนนึ่งเปิ้นไปประกาศ ป่าวประกาศบุญว่าจะนิมนต์พระเจ้าพระสงฆ์มาฉันตี้บ้านของเปิ้น ใผจะร่วมทำบุญได้ มาจ้วยกั๋นเน่อ อี้นะ นายคนนั้น นายเศรษฐีคนนั้นก็บอกว่า โอ้ หมอนี้ไปจวนทำบุญ ก็ตำหนิว่า โอ้ ตั๋วเป๋นคนยากคนจ๋น นิมนต์พระสงฆ์องค์สังฆเจ้าเป๋นหมื่นๆ เป๋นปันๆ หมื่นๆ มาฉัน บ่เจียมตั๋ว บ่เจียมตั๋วเอง เป๋นคนตุ๊กข์คนจ๋น ใผเหยอจะมาทำบุญนักทำบุญใหญ่อย่างอี้ บ่ประมาณตั๋วเก่า เปิ้นไปจวนทำบุญก็เลยหื้อแบบบ่เต๋มใจ๋ศรัทธา หยิบอันถั่วหื้อหน่อย หยิบงาหื้อหน่อย หยิบข้าวหื้อหน่อย เอาน้ำผึ้งใส่นิดใส่หน่อย น้ำต๋าลหื้อนิดหื้อหน่อย อย่างละนิดละหน่อย หยิบเอาศรัทธา จะหื้อเป๋นก๊อกเป๋นขันบ่หื้อ หยิบใส่เอา พอหื้อไปแล้ว ก็มากึ๊ดตวยก้นไปว่า โอ้ ลางบ่านี้จะเอาเฮาไปเล่าขวัญก้าอี้นะ ไปบอกหื้อคนอื่นว่าเฮาขี้จิ ว่าเฮาขี้ถี่ ว่าเฮาหื้อของมันน้อยเดียวเสียละก้าอี้นะ หื้อไปแล้วก็กังวลกั๋วเปิ้นไปนินทาศรัทธาญาติโยม ก็เลยสั่งลูกน้องหื้อตวยก้นหมอนั้นไป ถ่อมไปผ่อมันแล้วว่า มันจะว่าอย่างใดพ่อง ถ้ามันว่าอย่างใดมาฟ้องหาเน่อ อี้วะ ก็สั่งคนใจ๊หื้อถ่อมนายคนนั้นไป นายคนนั้นพอออกจากบ้านเศรษฐีก็ไปเที่ยวจวนเปื้อนบ้านต่อไป ต่อไป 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 ว่าจะทำบุญนิมนต์พระสงฆ์องค์สังฆเจ้ามา ต้านจะฮอมหยังพ่อง บางพ่องก็ฮอมน้ำเผิ้ง บางพ่องก็ฮอมน้ำต๋าล น้ำอ้อยหยังต่างๆ ศรัทธา บางพ่องก็ฮอมข้าว บางพ่องก็ฮอมนม บางพ่องฮอมพริกฮอมเขือ ฮอมกั๋นไป นายคนนั้นก็บ่ได้เอ่ยเถิงตานตี้ต้านเศรษฐีได้หื้อแต่ประก๋านใด แต่ว่ามีคนส่วนนึ่งตี้ได้หันต้านเศรษฐีหยิบของ หยิบหื้อ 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 อันนายตี้เป๋นคนจวนทำบุญนั้น คนตังหลายก็เล่าว่า อัน โอ้ อันต้านเศรษฐีแก่ล้ำไปแต๊เนาะ เปิ้นไปจวนทำบุญ หยิบหื้อหน้อยเดียว หน้อยเดียว ตั๋วมีของตังนักตังเยอะตังแยะ เป๋นคนขี้จิ เศรษฐีตี๋นแมวอี้ เศรษฐีตี๋นแมว หยิบหมอกตี๋นแมวนี่ หมอกเล็บตี๋นแมวนี่เองอะ เฮาตังหลายก็เล่า แต่ว่านายคนตี้จวนทำบุญเนี่ยบ่ได้เล่าขวัญเศรษฐีแต่ประก๋านใด คนตี้ตวยถ่อมไว้ผ่อก็กลับไปบอกหื้อต้านเศรษฐี ต้านเศรษฐีไปเถิงบ้านเศรษฐี เศรษฐีก็ถาม ก็ได้เล่าความต๋ามเป๋นจริงว่า คนตังหลายจาวบ้านนี้นินทาต้านเศรษฐีว่า โอ้ ต้านเศรษฐีร่ำรวยบ่ดาย เปิ้นจวนทำบุญเอาหื้อเหียน้อยเดียว น้อยเดียว เต้าแมวหยิบเนี่ย แต่นายคนตี้จวนทำบุญเนี่ย บ่หันกล่าวว่าอย่างใดต้าน เปิ้นก็นำของตี้ต้านหื้อไปเนี่ย เอาไปรวมกับของจาวบ้านตังหลายนั้นเป๋นอย่างเป๋นอย่าง เพื่อจะเอาไปประกอบตึงอาหารหวานอาหารคาว ว่าอย่างอั้น เศรษฐีก็ว่า เออ วันนี้มันอาจจะบ่ว่าเตื้อบ่ะ บ่แน่บ่าเฮ้ย วันพูกมันอาจจะไปนินทาเล่าขวัญเฮาบ่ฮู้อี้นะ วันพูกก่อนจะถ่อมไว้ผ่อแหม พอรุ่งขึ้นมา แจ้งเมื่อเจ๊ามาเศรษฐีก็พั่งแต่งตั๋ว แต่งตั๋วกะว่าถ้าหมอนี้เล่าขวัญนี้จะฆ่าหื้อต๋ายเลยว่าอั้น ศรัทธา เหน็บมีดไปตวยเหีย ปลอมตั๋วเข้าไป ปลอมตั๋วเข้าไปในบ้านของคนตี้จวนทำทานนั้นเนาะ นายโคสกะตี้จวนทำทานนั้น ไปแอบผ่อนายโคสกะ นายตี้จวนเปิ้นทำทานนั้น ปรุงอาหาร บอกหื้อคนครัว บอกหื้อหมู่ปี้น้อง บอกหื้อแม่ครัวตังหลาย ต้านตังหลาย อันนี้ของต้านเศรษฐีหื้อมาตะวาเน่อ อันนี้เป๋นน้ำผึ้งนิดนึ่ง ต้านเอาไปรวมกับของหวานเน่อ อันนี้เป๋นอาหาร เป๋นข้าว เป๋นข้าวสาลีเน่อ เอาไปรวมกั๋นหื้อข่วยหื้อทั่วเน่อ ต้านเศรษฐีจะได้บุญเต้าเฮา ตี้เฮาได้ทำกั๋นนี้ ของเปิ้นแม้เพียงเล็กน้อยก็จะได้บุญเต้ากับของหมู่เฮาทั้งหมด ต้านจงอย่าประมาท เอาไปใส่ในหม้อ เอาไปใส่ในไห เอาใส่เป๋นอย่างเป๋นอย่าง ศรัทธา โอ้ ต้านเศรษฐีไปลักหันใส่ ตรงกั๋นข้ามกับตี้ตั๋วกึ๊ดไว้ กึ๊ดว่าหมอนี่จะนินทาตั๋วเก่า แต่หมอนี่กลับเอาของตานตี้ได้จากบ้านเศรษฐีนั้น จัดใส่เป๋นอย่างเป๋นอย่างเป๋นอย่าง อย่างมีคุณค่า อย่างหันประโยชน์ ศรัทธา เศรษฐีตั้งใจ๋จะไปขอโต้ษนายคนนั้นตั้งแต่ต๋อนตี้หันแล้ว แต่พอดีว่าเป๋นจังหวะตี้ทำอาหารเสร็จเรียบร้อย คนก็วุ่นวะวุ่นวาย พระสงฆ์ก็มาพอดี เปิ้นก็เลยได้เอาอาหารไปถวายพระสงฆ์ พระสงฆ์ พระพุทธเจ้าและพระสงฆ์ตังหลายฉันแล้วก็ได้หื้ออนุโมทนาบุญ บอกว่า โอ้ บุคคลผู้ใดตี้ทำบุญตวยแล้วเจิญจวนคนอื่นทำบุญตวยนั้น ถือว่าเป๋นบุคคลอันประเสริฐ เพราะอะหยัง เพราะว่าคนตี้ทำบุญตวยนั้นย่อมจะได้โภคทรัพย์ และจวนคนอื่นทำบุญตวยนั้น ย่อมจะได้ซึ่งบริวาร คนบางคนในโลกนี้ทำบุญเองบ่จวนคนอื่น เกิดมาแหมจาติก็ได้รวยต่อตั๋วเก่า แต่บ่มีบริวาร บ่มีใผเคารพนับถือ คนบางคนจวนเปิ้นบ่ดาย แต่ว่าตั๋วเก่าบ่ทำบุญ อันนี้ก็มีแต่บริวาร แต่บ่มีทรัพย์สมบัติ คนผู้ใดจวนเปิ้นตวย ทำบุญตวยนี้ คนผู้นั้นจะบริบูรณ์ไปด้วยทรัพย์สินสลิงคาร แล้วก็ข้าทาสบริวารตังหลาย พระพุทธองค์ก็อนุโมทนาหื้อบรรณบริษัทเรียบร้อยแล้วก็เสด็จกลับพระอาราม ท่านเศรษฐีพอได้ฟังอนุโมทนายิ่งปลื้มใจ๋ แต่ว่าบ่มีจังหวะตี้จะไปกราบ ไปขอโต้ษนายผู้บอกบุญคนนั้น จ๋นพระพุทธเจ้าเสด็จกับคนตังหลายก็ค้อยกั๋นส่งพระพุทธเจ้าไป ก็มีโอกาสมีจังหวะก็เข้าไปหาบุคคลผู้จวนทำทานนั้น ก็ได้ไปกราบไปสา บอกไปขอโต้ษเปิ้น นายคนนั้นก็ตกใจ๋ โอ้ ท่านเศรษฐี ท่านเยียะอย่างอี้อย่างใด มีอะหยังกา มีอะหยังกา ท่านมากราบมาไหว้ผมหยัง ลุกขึ้น ลุกขึ้น เศรษฐีก็เล่าความจริงหื้อฟังทั้งหมด ว่าได้กึ๊ดอาฆาตมาดร้ายต่อนายคนจวนทำบุญนี้ตั้งแต่วันก่อนมา กึ๊ดอย่างใดก็เล่าหื้อฟังหมด โอ้ นายคนนี้ก็บอกว่า โอ้ ท่านเศรษฐีดีแล้ว ท่านได้ระลึกถึงความผิดของท่าน แล้วได้มาขอโต้ษต่อผม ผมบ่มีกำกึ๊ดอะหยังตี้จะเป๋นไปอย่างตี้ท่านได้กังวลเน่อ ผมดีใจ๋ตี้ท่านเศรษฐีได้มาร่วมบุญกับผม ผมได้บุญอย่างใด ขอหื้อท่านเศรษฐีได้บุญอย่างเดียวกั๋นเน่อครับ อี้ว่า ศรัทธาญาติโยม ตั้งแต่หั้นมาท่านเศรษฐีคนนั้นก็เป๋นเศรษฐีตี้ใจ๋ดี เป๋นเศรษฐีตี้ชอบทำบุญสุนทรทาน สะสมบุญตานอยู่ตลอดชั่วอายุของเปิ้น ก็ได้ไปเสวยทิพย์วิมานอยู่บนสวรรค์ แม้บุคคลผู้จวนกระทำบุญนั้นก็เช่นเดียวกั๋น เมื่อเสียเสี้ยงชีวิตจากอัตภาพนั้นก็ได้ไปเสวยทิพยสุขอยู่บนสวรรค์วิมาน จ๋นสิ้นอายุขัยแล้วก็กลับลงมาเกิดในเมืองมนุษย์ต่อ เป๋นผู้ตี้บริบูรณ์ไปโดยทรัพย์สินสลิงคาร ศรัทธาอี่ป้ออี่แม่ตังหลาย ชีวิตของหมู่คนเฮาเนาะ จะมีค่าต่อเมื่อเฮาฮู้จักสะสมบุญกุศล สะสมคุณงามความดี ถ้าเฮาบ่สะสมไว้ ใผจะมาสะสม จะมาทำหื้อเฮา บุญนั้น ความดีนั้น คือสิ่งตี้คนตังหลายบ่สามารถจะลักเอาไปจากเฮาได้ ถ้าเฮาทำเองเฮาก็ได้เอง ถ้าเฮาบ่ทำเฮาก็บ่ได้คนเดียวเฮาเนาะ วันพรุ่งนี้จะเป๋นวันตี้สำคัญอีกวันนึ่งของครอบครัวคลื่นสีขาว ศรัทธา นึ่งในครอบครัวคลื่นสีขาว ท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ซึ่งอยู่เบื้องหลังก๋านออกอากาศตางสถานีวิทยุวัดฝายหิน ต้านอาจ๋ารย์ได้ฮับก๋านแต่งตั้งจากพระเถระปกครองคณะสงฆ์จังหวัดเจียงใหม่ เจ้าคณะจังหวัดเจียงใหม่ ได้แต่งตั้งหื้อต้านอาจ๋ารย์ได้ดำรงต๋ำแหน่งได้เป๋นเจ้าอาวาสวัดฝายหิน เมื่อปี๋ตี้ผ่านมา หลังจากตี้ต้านอาจ๋ารย์ได้เป๋นรักษาก๋านเจ้าอาวาสมาเป๋นเวลาหลายปี๋ สนองงานของครูบาอาจ๋ารย์รูปก่อน ต้านอาจ๋ารย์หลวงป้อไสว ซึ่งเป๋นเจ้าอาวาสและเป๋นครูบาอาจ๋ารย์ของต้านพระครูสมุห์วิศวัตรตวย ต้านได้มีจิตเจตนาอยากจะศึกษา อยากจะไปท่องเที่ยว อยากไปแสวงบุญ ก็เลยได้ลาออกจากเจ้าอาวาส เมื่อต้านอาจ๋ารย์ได้ปฏิบัติหน้าตี้พอสมควรแล้ว คณะสงฆ์เปิ้นวางใจ๋แล้ว เปิ้นก็ได้แต่งตั้งมาเนาะ หมู่เฮาตังหลายซึ่งเป๋นสานุศิษย์ เป๋นศรัทธาญาติโยมตี้เลื่อมใสปฏิปทาก๋านทำงานของต้านอาจ๋ารย์สมุห์วิศวัตร วรกิจโจ ก็ได้ร่วมก๋านใจ๋กั๋นจัดงานหื้อกับเปิ้น จะมีก๋านสืบจะต๋า จะมีก๋านแสดงมุทิตาจิต หื้อต้านอาจ๋ารย์ในวันพรุ่งนี้เนาะศรัทธา เวลาตั้งแต่ 9 นาฬิกาเป๋นต้นไป 10 นาฬิกานี้จะมีก๋านเจริญพระพุทธมนต์สืบจะต๋าหลวงหื้อกับต้านอาจ๋ารย์ ศรัทธาอี่ป้ออี่แม่ตังหลายอยากจะร่วมบุญตวยกั๋น อยากจะเป๋นเจ้าภาพสังฆ์เนาะ เจ้าภาพสังฆ์สังฆ์นึ่งก็ 500 บาทเนาะ ศรัทธาอี่ป้ออี่แม่จะเป๋นเจ้าภาพสังฆ์ตวยกั๋น หรือว่าจะร่วมบุญต๋ามก๋ำลังศรัทธาก็สามารถติดต่อมาตี้ครูบาอาจ๋ารย์ตี้จัดรายก๋าน ต้านพระครูอภิวัฒนวิกรมก็ได้ ตุ๊ลุงอาจ๋ารย์ชัยวัฒน์ก็ได้ หรือว่าติดต่อมาตี้อาตมานี่ก็ได้เนาะ เบอร์โทรตี้สามารถติดต่ออาตมาได้ก็คือ 080 8844 173 080 8844 173 โดยเฉพาะศรัทธาตี้อยู่ในพื้นตี้เมืองเจียงใหม่เนาะ ก็ขอเจริญพร ถ้าเป๋นไปได้มาร่วมกิจกรรมตวยกั๋นได้ มาร่วมมุทิตาตวยกั๋นได้ ก็ขอยินดีต้อนฮับ ขอเจริญพรหื้อได้มาร่วมบุญตวยกั๋นในคราวครั้งนี้ เมื่อเฮาหันครูบาอาจ๋ารย์ทำคุณงามความดี เฮาสนับสนุนหื้อเปิ้น หื้อก๋ำลังใจ๋เปิ้น ก็เต้ากับว่าเฮาจะได้บุญได้กุศลตวยเปิ้นไปตวย ศรัทธาอี่ป้ออี่แม่ตังหลาย ติดต่อมาได้เนาะ 080 8844 173 คงจะสิ้นสุดเฉพาะวันนี้เท่านั้นสำหรับติดต่อมา แต่ต้านจะมาเองวันพรุ่งนี้ ก็ใส่ซองมาตวยคนเดียวต้าน หรือว่าจะมามุทิตาตี้ต้านอาจ๋ารย์ก็ได้ สำหรับปัจจัยตี้ศรัทธาญาติโยมหื้อฮอมมาเนาะ อาตมาภาพก็จะเอามาจัดสรรเป๋นสังฆ์ สังฆทานถวายครูบาอาจ๋ารย์ แล้วปัจจัยตี้จะถวายครูบาอาจ๋ารย์ ต๋ามก๋ำลังทรัพย์ตี้เฮาได้ฮับมาแล้วก็ตี้จะร่วมกั๋นได้ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย เวลาต๋อนนี้ 15 นาฬิกา 46 นาที ก็จะแบ่งปั๋นหื้อศรัทธาญาติโยมได้โทรมาอู้มาเอ่ย ออกความคิดเห็นในรายก๋านในเวลานี้เนาะ 080 เนาะ 8844 173 โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋นได้ มาแลกเปลี่ยนกั๋นได้ 080 8844 173 อ้าว เอาเลยเนาะ ศรัทธาตังหลาย ก็ขอฝากงานอีกงานนึ่งของตั๋วเก่าก็แล้วกั๋นเนาะ คือธรรมยาตราเพื่อการศึกษา ถ้าศรัทธาญาติโยมต้านใดมีความปรารถนาอยากจะร่วมบุญตวยอาตมาในโครงก๋านนี้ก็โทรมาสอบถามเลขบัญชีของตางโรงเรียนเปิ้นได้เนาะ อาตมาจะแจ้งหื้อทราบว่าถ้าอี่ป้ออี่แม่จะร่วมบุญร่วมได้ตี้ไหนเนาะ เจริญปอนแม่ยายพร นมัสก๋านเจ้าต้านหมา เจ้าแม่ ดังๆ ขาดๆ ตี้ก็หาย นี่ดังอย่างไรอะ โอ้ กะ เป๋นดังๆ ขาดๆ กะ บ่ต่อเนื่องแหละ ดังแหละ เดี๋ยวก็ดังมาอะ โอ้ จ๊ะ เป๋นอย่างอั้นกะ โอ้ วิทยุยายพรก็ว่าของอาตมา ได้ไฟฟ้าเลยนะ เออ จุ่มน้ำเลยเนอะ เนี่ย น้องโชว์ๆ เลย เออ มันฮ้อนเนาะ สาธุเนอะยายเนอะ ขอบคุณเนอะ เจ้า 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 สาธุ ว่านี่สวยเนี่ย เออ สองคนเนี่ย เจ้า สาธุ สาธุ แม่ยาย เจริญปอน คนลำปางเหมือนกัน แม่น้อยทาอาสา เออ แม่ฟังอยู่เนอะ เจ้าแม่ เจ้า แล้วเสียงดีอยู่นะ แม่ฟังเพลงเจ็ดสิบ อ๋อ แสดงว่าเป๋นอันติดโทร อันเครื่องของยายพรเนาะ เออ ของเฮานี่เสียงจัด อ๋อ เจ้า เจ้า ดีละ ดีละ เฮานึกว่า โอ้ มีปัญหาเน็ตจ้า เอ้ยแม่ สาธุแม่เนอะ ขอบคุณแม่เนอะ แม่เป๋นก๋ำลังใจ๋นะ สาธุ เจ้า ขอบคุณ ขอบคุณ เจริญปอน 5077 จากตังใด จากดอยหล่อเจ้า โอ้ ดอยหล่อ ใผจ้า แม่ฟองคำ อินตยศเจ้า แม่ฟองคำ อินตยศ อินตยศนี่นามสกุลลำปางแล้วนี่ จ้ะ ลำปางมีนักนะอีแม่ เจ้า เออ ฟองคำ อินตาอีเนาะ เจ้า อินตะ อ๋อ อินตะ อินตยศ อ๋อ อ๋อ เจ้า เจ้า บ้านดอยหล่อเนาะ เจ้า อ๋อ ฟังชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ขอบคุณอีแม่อย่างสูง สาธุ สาธุ เจ้า สาธุเจ้า บุญฮักษาเนอะ ตะกี้สายนั้นหลุดไป แม่อ้อย อ๋อ แม่อ้อย เจดีย์ซาวด์ แม่อ้อยโทรมาแหมใหม่เนอะ แม่หลุดไป ก็ขอบคุณศรัทธาเนาะ อ๋อ โทรมาเป๋นก๋ำลังใจ๋หื้อกั๋น โอ้ แม่หยาดโทรมาจากเทพเสด็จ ก๋ำแพงหินเทพเสด็จ แม่นวลเทพเสด็จ เจ้า มันดัง มันต๋อนแรกบ่ได้ดี มันหายๆ ขาดๆ จากข้างล่างก็ดังจัดดีแล้วเหรอ อ๋อ สงสัยของแม่ยายพรน่ะ แม่ยายพร แต่อัน หยังก็โทร อันวิทยุเปิ้นน่ะ เออ เออ วิทยุเปิ้น ลูกจะไปเดินธรรมยาตราแหมเอ๊ะ เจ้าแม่ เจ้า จ๋ำเป๋น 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 แม่ขอหื้ออวยพรหื้อลูกเดินไปหื้อได้รอดปลอดภัย อย่าได้เจ็บเป๋นหยังเน่อ เจ้าแม่ ขอบคุณบุญ บุญ ถ้าลูกปิ๊กมาก่อนเน่อ แม่จะโอนเข้าบัญชีหื้อลูกเอา เจ้าแม่ ได้ก่ะ เจ้า เจ้า ก๋ำลังใจ๋ตวยเน่อ ตี้จะไปนี่นะ สาธุ สาธุ บุญฮักษาอีแม่เน่อ แม่ก็เป๋นห่วงนะ เป๋นหยัง เป๋นหยัง เออ ห่วงก็ห่วง หมวกพอดีเนี่ยก่ะ เออ แม่ขอหื้อลูกไปดีนะ ไปได้ดีนะก่ะ เจ้า สาธุ สาธุ ขอบคุณอีแม่ เอาสลับสายเปลี่ยนกั๋น แป๋งกั๋นคนน้อย แม่อ้อย เจดีย์ซาวด์ เจ้า ไหว้สาเจ้า เจดีย์ซาวด์แต่คนบ้านหม้อ อันนั้นน่ะ แต่วันนั้นตี้ไปอัน ไอ้บุญญาวาสต๋อนนั้นน่ะ เจ้าแม่ แม่ไปขึ้นไปดำหัวอันตุ๊ลุง อัน หลวงปู่ หลวงปู่อะ พระตี้เปิ้น ตี้เฮาเป๊กทะแล้วนั่นแหละ เจ้า ออกเปิ้นถ่ายรูปหื้อ นั่งอยู่ตวยอันหลวงปู่ เจ้า ว่าจะส่งอัน ส่งไลน์ไปหื้อ บ่ได้ส่งดอมเดียว เออ ส่งมาก่ะ เออ ใค่หันก็ อัน บ่ได้ส่งไปดอมเดียวแล้วกั๋น โอ้ เป๋นดินดูเปิ้นเนาะ เจ้า แม่อายุนักละ ธรรมะสังเวชเนาะ เออ ธรรมดา ก็ว่า โอ้ยเนาะ สังขารนะ ก็เฮาเฒ่ามาก็ยังหลวงปู่ เอาไปก็ไปกราบตี๋นเปิ้น กราบตี๋นเปิ้นแล้วก็รวดอันดำหัวเปิ้นตวยก่ะ เจ้า แล้วก็ดำหัวเปิ้นแล้วก็ เขนั่นน่ะ อะหยังเนาะ ตุ๊หยังก็ ตี้ ตุ๊ปี ไปบวชทะแล้ว สมประสงค์ สมประสงค์ นั่นน่ะ นั่นน่ะ ของเขาเปิ้น ถ่ายรูปเปิ้นกลับมาเนี่ย สาธุเน่อ ขอบคุณแม่เน่อ จะฮับสายแม่จันทร์ จันทร์ก่อนแม่ จ้ะ เจ้า สาธุ ปันกั๋นคนน้อย แม่ฟองจันทร์ อำเภอดอยหล่อ มาอีกหนึ่งสาย เจ้า กราบไหว้สาเจ้า เจ้า ถ้าจะได้อัน ถ้าจะได้เป๋นอันพระธุดงค์แข้งทองแต๊เนาะ เออ เจ้า เจ้า อนุโมทนา เจ้า ขอบคุณตวยนะเจ้า เจ้า ทำกิจกรรมหื้อละอ่อนเขาเองแม่เนาะ เจ้า เจ้า ขอท่านประสบผลสำเร็จนะเจ้า เจ้า เป๋นร่มโพธิ์ร่มไทรหื้อกับละอ่อนนักเรียนไปทำงานนะเจ้า สาธุแม่ สาธุ บุญรักษาแม่เน่อ เจ้า สาธุเจ้า แม่ฟองจันทร์หื้อกำลังใจ๋มา โอ้ โยมป้ออนุวัฒน์ ศรีรัตน์ เจริญปอน โยมป้อ ไหว้สาครับท่านมหาครับ ผมขอเป๋นก๋ำลังใจ๋หื้อท่านมหาครับ ครับป้อ ขอ ครับ อนุโมทนาตวยครับ ครับป้อ เออ ขอบคุณ ขอบคุณ รัก ษาสุขภาพให้ดีๆ ครับ ครับผม ก็เหมือนนักกีฬานะกะ เดินก็ต้อง ครับ ฮู้ก๋ำลังตั๋วเก่านะป้อเนาะ ครับ ฮ้อนแก่ก็พัก ครับ ก็จะติดต๋ามตลอดเลยครับ ก็ดี ดี ดี ก็จะอันไลฟ์สดหื้อดูกิจกรรมตี้ทำเนาะ ก็ยังจัด ครับ รายก๋านอยู่ป้อ เพราะว่าบ่าเดี่ยวมันจัดตางไลฟ์สดได้ป้อ ครับ ครับ ก็จะมีเรื่องราวต่างๆ มีอย่างดีๆ ก็เอามาฝากมาแบ่งปันกั๋นเนาะป้อเนาะ จะดูตี้ไลฟ์สดของเฟซบุ๊กครับ ค่ะ จ้ะ สาธุเน่อป้อเน่อ ป้ออนุวัฒน์ ครับ ป้ออยู่ในเจียงใหม่นี่เนาะ ครับ หนองจ้อมครับ อ๋อ หนองจ้อมเน่อ อยู่ดีมีสุขเน่อป้อเน่อ ไหว้สาครับ ป้ออนุวัฒน์ หนองจ้อมนะ ป้ออนุวัฒน์ ศรีรัตน์ หนองจ้อม เจียงใหม่ ขอบคุณหลายๆ อี่ป้อ ศรัทธาตังหลายก็เหมือนกั๋นเนาะ ก็ขอบคุณตี้ห่วงใย ห่วงใยกั๋นก็เป๋นสิ่งตี้ดีแล้ว จิตใจ๋เฮามีเมตตากรุณาต่อกั๋น เมตตาคือความฮัก ป้ออนุวัฒน์ หนองจ้อมนะ ป้ออนุวัฒน์ ศรีรัตน์ หนองจ้อม เจียงใหม่ ขอบคุณหลายๆ อี่ป้อ ศรัทธาตังหลายก็เหมือนกั๋นเนาะ ก็ขอบคุณตี้ห่วงใย ห่วงใยกั๋นก็เป๋นสิ่งตี้ดีแล้ว จิตใจ๋เฮามีเมตตากรุณาต่อกั๋น เมตตาคือความฮักเนาะ กรุณาความเอ็นดูขุนนา บ่อยากหื้อคนอื่นได้ลำบาก อันนี้ก็เป๋นคุณธรรมตี้ดี มุทิตาก็ยินดีตวยตี้เปิ้นทำคุณงามความดี อุเบกขานี่ก็เข้าไปหัน เข้าไปฮู้ ดูหื้อหันความเป๋นจริง หื้อฮู้เหตุ หื้อฮู้ผล ก็วางเฉย วางเฉยในตี้นี้บ่ใจ้เฉยแบบบ่เยียะหยังเนาะ ก็พินิจพิจารณาว่า โอ้ มีเหตุมีผลตี้เหมาะสมตี้สมควร เปิ้นเถิงต้องทำ ก็เข้าใจ๋กั๋น ขอหื้อศรัทธาเข้าใจ๋ประมาณนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายเน่อ ใผจะมาร่วมบุญก็ยังมีเวลาอยู่วันพรุ่งนี้เนาะ เวลา 9 นาฬิกา มุทิตากับท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ในโอกาสตี้ท่านอาจารย์ได้รับแต่งตั้งหื้อเป๋นเจ้าอาวาสวัดฝายหิน และมีก๋านสืบชะตาหลวงหื้อต้านอาจ๋ารย์เน่อ ศรัทธาอี่ป้ออี่แม่ ใผจะมาร่วมบุญตวยกั๋น มามุทิตา มาเป๋นเจ้าภาพสัง มาเป๋นเจ้าภาพถวายจตุปัจจัยไทยธรรมแก่ครูบาอาจ๋ารย์ ก็เจริญพรได้เลยเน่อ วันนี้ตะกี้มีญาติโยมมาร่วมบุญเพิ่มเติมเนาะ วันก่อนนี้มีครอบครัวของป้ออุดม แม่ขจร สารภี เปิ้นฝากต้านอาจ๋ารย์ไว้เนาะ ต้านอาจ๋ารย์มามอบหื้ออาตมาแล้วเนาะ ก็จะได้ใส่ซองเป๋นสังหื้อกับอี่ป้ออี่แม่เป๋นชุดนึ่งเนาะ แล้วตะกี้เมื่อต๋อนก๋างวันนี้มีศรัทธาญาติโยมคุณยายจรัสศรี เลาหวัฒน์ ตระกูลคุณารักษ์ ร่วมบุญมา 2,000 บาท คุณโยมธนศักดิ์ พิญญดา โชติวานิช ร่วมบุญมา 1,000 บาท คุณปิยวิทย์ ณัฐวรี ชนัดนันท์ เทพอำนวยสกุล 100 บาท คุณโคสิทธิ์ เสมอวงศ์ นันทพัฒน์ โชติวานิช เด็กหญิงธัญชนัท เสมอวงศ์ แล้วก็ ป๋นจื้อภาษาจีนเนาะ ยีเปิ้น แล้วก็กิมไลนะ คนละ 100 500 รวมกั๋นมาเป๋นครอบครัวได้อยู่ 4,200 บาท ก็จะเป๋นปัจจัยตี้จะได้มอบหื้อครูบาอาจ๋ารย์เปิ้น ในกิจกรรมในครั้งนี้ตวยเนาะ ศรัทธาญาติโยม ก็ขอขอบคุณศรัทธาทุกท่านทุกคนเน่อตี้ร่วมบุญกั๋นมา เจริญปอนโยมแม่ จ้า แม่โอนตะวาเรียบร้อยแล้วเน่อ เจ้า แม่หันแล้ว ขอบคุณอนุโมทนาบุญหื้อกับอี่แม่จิมเน่อ จ้า วันพูกบ่ได้มา อี่แม่บ่ได้มา เออ วันพูกอันตะ เออ สาธุแม่ อันตะกี้มีอันคนหันอันโยมแม่ทองคำ พรหมมินทร์ นั่งอันจัดดอกหั้น เปิ้นมาหันใส่ โห โยมแม่จันเรือนใสก็มากะ หน้าเหมือนกั๋น สาธุเน่อ ศรัทธาญาติโยม ต๋อนนี้เวลา 15 นาฬิกา 57 นาที เวลาของอาตมาภาพใก้จะหมดแล้ว ศรัทธาก็ขออนุญาตลารายก๋านแต่เพียงเต้าอี้เนาะ ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้โทรมาเป๋นก๋ำลังใจ๋ แม่จันเรือนใส แม่อ้อย แม่อ้อย เจดีย์ซาวด์ ป้ออนุวัฒน์ ศรีรัตน์ แม่ฟองจันทร์ แม่นวล เทพเสด็จ แล้วก็แม่ฟองคำ อินตยศนะ แล้วแม่น้อย ท่าโทก แม่ยายพร แม่จันทร์ ศรีสุขา แม่น้อม สุภาวงศ์ ขอบคุณทุกสายตี้โทรมาเป๋นก๋ำลังใจ๋ในช่วงเวลานี้เน่อ บุญฮักษาศรัทธาญาติโยม อี่ป้ออี่แม่อยู่ดีมีสุข เหมือนกั๋นจุผู้จุคน วันนี้เวลาของอาตมาภาพหมดลงแล้ว ก็ขอหื้อศรัทธาอี่ป้ออี่แม่ตังหลาย ทุกท่านทุกคนอยู่ดีมีสุข อายุมั่นขวัญยืน มั่งมูลตุ้นเต้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ